লইলাও, লইলাও, লইলাও। মুয়াজ্জিন লইলাও না, লইলাও। লইলাও বে। মুয়াজ্জিন ভাই আইছইন, লইলাও। আচ্ছা, আইসো। সিলেট sunrise community centre, আমরা sunrise community centre থেকে আপনাদেরকে দেখাচ্ছি। বরকে নিয়ে প্রসেশন চলছে। বরের স্থানে বর বসে আছেন এবং তাকে নিয়ে প্রসেশনের পর্ব। বুঝছি না। না, এটা গাড়ি আনতে যাওয়া যায় না। গাড়ি জয় গেছে, ওখানে কম্প্রেসার লাগে। এটা পিছনে নাও। ভাই। মোবাইলের পিছনে যাও, পিছনে যাও, পিছনে যাও। এই, দেখি। এর পিছনে যাও। ওকে, সামনে সবাই ক্যামেরার দিকে। ওকে ভাইয়া, সবাই সামনে। ভাই, সবাই সামনে, এদিকে ভাইয়া, ভিডিও দিকে। ভাইয়া, ভিডিও দিকে। ও ভাইয়া, ভিডিও দিকে ভাই, মাথা তুলা দে, মাথা তুলা দে। ভাই, মোবাইল পিছনে আমার। ওকে। হ্যাঁ, আপনারা দেখছেন, বিয়ের সেন্টারে অনেক বরযাত্রীরা আছেন। আমরা sunrise community centre, sunrise community centre, Sylhet, পাটুয়াটুলা। সুন্দর পরিবেশ, সানরাইজ কমিউনিটি সেন্টারের ভিতরের যে পরিবেশ, খুবই মনোমুগ্ধকর। যাবে। হ্যাঁ, মোটামুটি। হ্যালো। হ্যালো। হ্যাঁ, কই? এ কই? খাইয়া গেছো নি তোমরা? খাইছো নি বে, খাইছো নি? আচ্ছা, আচ্ছা, খাইলে অইলো। খাইয়া গেছো না নি? কিতা বে, কুনতা কইতে নি? খানি আইলো নি খাইতাম। খানি আউক। বওয়াইতো, আর কিছু নাই। আমার আইয়া বওয়াইতা, এখন বই গেলে খানি নেই। আখ হয়ে গেছে না আগে নাকি? এটা খানি হচ্ছে। সানরাইজ কমিউনিটি সেন্টারের সৌন্দর্য অনেক ভালো, খুব সৌন্দর্য। মুছ বাও করা হয়নি, মুছ। আমি তো ভিডিও করবার লাগি, কে কে খাইছো না, ধরিয়া তোলা রাখবা না, তারা না করে দিবা পারি গিয়া। তো আমরা রেডি করলাম যে খাওয়ার যে সময় বইবায়, বাদে কইবা সেন্টারে বইছো না। ক্রিম লাগাই আইলা না কেনে? জানো যখন ইনো ভিডিও হইব। আগর চালানো খাইছো নি একবার? খাইছো নি আগে? আগে একবার খাইয়া এখন আবার নি? টাটা পড়বো, পেটর মাঝে টাটা পড়বো। শীতর মাঝে খাইবা দুইবার তিনবার, পেট ঠিক থাকবো নি? কই দেখানি তো আয় না দেখি। লায়েক কোনা বইছে, লায়েক? লায়েক বইল কোনা? আপনে ভালা আছইন? পারমিশন লইয়া খাইরায় না, না পারমিশনে? খালি তো আইলেও না এখনো। এবার আইছে না নি? আগে নু শুনলাম খাইলিছইন একবার। খাইছইন না নি? তবে এখন বাস্তব কথা যেটা, এখন সুন্দরও লাগে দাড়ি রাখায়। সুন্দর লাগে। সুন্দর লাগে। কিছু কওয়া। কিতা ছাড়া? কিতা ছাড়া বা? অনুমতি ছাড়া খাইলে। সেন্টারে তো অনুমতি লাগে না, লাগে নি? এটা তো আলাদা করে একেবারে পার্সোনাল কার্ড দেওয়া হইছে না যে দেখাই দেখাই ঢুকতে হইব। খানি তো আগে আগে যারা খাইছিল, এরা বাইচ্চা বার করা হইব, তার মাঝে আপনি একজন। সেন্টারের পরিবেশ খুব সুন্দর, না নি? হ্যাঁ? সব কিছু সুন্দর, কিন্তু আত ধোয়ার পরিবেশ খারাপ। আত ধোয়ার পরিবেশ খারাপ নি? কেনে? খাওয়ার পরে তোমার লাইন ধরা লাগে, আত ধোয়ার লাগে। ও, জায়গা ছোট। ওই একজনের একজনের জামার মাঝে আত মুছা লাগে, আত লাগি যায়। হ্যাঁ, আচ্ছা, আচ্ছা, বুঝছি। এই সানরাইজের এই একটা পরিবেশ খুব খারাপ। মোটামুটি তো তিন চারটা সেন্টার, যেমন খান প্লেস, কুশিয়ারা, আমানুল্লাহ আর সানরাইজ। হ্যাঁ, ও এটা ময়াসরে স্যার, কুশিয়ারা 2.5 লাখ টাকা ভাড়া। আমি আসলাম গত 2 দিন আগে কুশিয়ারাত বিয়াত। সুন্দর আছে, ভিতরের যে ডিজাইনগুলো খুবই সুন্দর করছে। হয়, আর সামনের যে পরিবেশটা করছে, একবারে বাচ্চান্তর খেলাধুলা লাগাইয়া সত্য। হয়, ভাড়াও 2.5 লাখ টাকা, আর এগু তো কত হইব না, 30 হাজার। এখন কমায়। ইদানিং কিছু সুন্দর, ও, ইদানিং কিছু কাম হইছে, ইদানিং কাম হয় সুন্দর হইছে। এখন বাড়লো না, বাড়লো না কইতে পারো। প্রিয় দর্শক শ্রোতা, আপনারা দেখরা যে সানরাইজ কমিউনিটি সেন্টারর ভিতরর পরিবেশ আমরা দেখাইরাম। আর কিছু সময়র ভিতরে খানি দিলাইবা, খানির প্রস্তুতি চলের। ভালা আছইন? খানির প্রস্তুতি চলে, আমরা সানরাইজ কমিউনিটি সেন্টারর ভিতরে আছি। আশা করি ভালা লাগবে। আমার লায়েক গেল কই, লায়েক? লায়েক? আমি তো ক্যামেরা দি তুকাইরাম, পাইরাম না। ভাই রে বাবুল ভাই, ভালা আছো নি? যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা sunrise community centre থাকি আপনারারে এই লাইভটা দেখাইলাম। আশা করি আপনারার ভালা লাগছে, আর ভালা লাগাটাও আমরা সিলেটের ম্যাগাজিন টিভি সবসময়ও এই ধরনের সুন্দর সুন্দর ভিডিও সহ সব ধরনের প্রোগ্রাম আমরা দিয়া থাকি। আজকেও একটা প্রোগ্রাম দিলাম sunrise community centre থাকি, বিয়ার প্রোগ্রাম। কিতা বা, ভালা আছো নি? কোনটা কইতায় নি? কইতায় নি কোনটা? বিয়াত যে খাইরায়। আমরার বর অইলা গি প্রবাসী। ফ্রান্স না ইটালি বা? ইটালি না ফ্রান্স? ফ্রান্স নি? হ্যাঁ, ফ্রান্স প্রবাসী। কতদিন আছে দেশে? 2 মাস নি? আচ্ছা, আচ্ছা। আমরার ইকবাল তো তোমার কান্দাত মনে হয়, না নি? মেম্বার, কিতা কইতায় নি কিন্তু আজকে এই সানরাইজর পরিবেশর বিষয়? পরিবেশ তো আমার ভাই ফ্রান্স থাকি আইয়া, ভাই সানরাইজর অনুষ্ঠান করছে, আমরা দাওয়াত করছে, আমরা আইছি। আলহামদুলিল্লাহ, আমরা দাওয়াত যেটা করছে, এটা আপনার সুন্দরভাবে দাওয়াত গ্রহণ করছি। দাওয়াত খাওয়া দাওয়া করিয়া যাইছি। আর বলাইয়া খাইও। বলাইয়া খাই, প্রবাসী আমরা দাওয়াত করছি, তখন খাওয়া লাগে আইছি না। হ্যাঁ। এখন কম খায় তো খাই না, আমরা তো খাই না। আপনারা দেখরা যে আমরা আছি sunrise community centre, বর যে জাগাত বনো, অউ জাগা থাকি আমরা এই লাইভটা দিলাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার সার্থকতা। Sunrise community centre Sylhet পাঠানটিলায় অবস্থিত এবং খুবই সুন্দর পরিবেশ, মনোমুগ্ধকর পরিবেশ। ওই জুমটা ছাড়ো, যাই দিই, ওই জুম। না, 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 দুই আঙ্গুলি খেলা মারো। খেলা নাই, হ্যাঁ। ওকে ধরে রাখো। আপনারও তুলি এখন। এটা ভিডিও করা, হ্যাঁ? চলে, লাইভ, লাইভ চলে, লাইভ চলে। আমারও তুলো একবার। অনেক প্রস্তুতি চলে, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও আমরার সার্থকতা। আপনারা দেখরা যে, এখানে অনেক বরযাত্রী অকল আছইন, খানির অপেক্ষায় আছইন। আশা করি কিছু সময় ভিতরে খানি লইবা। আর আত দেওয়ার যে জায়গাটার অভিযোগ আইছে, একদম ছোট জায়গা, আত দেওয়ার প্লেসটা একদম ছোট। আপনারা দেখিয়া বুঝতা পাররা যেখান লাগি আত দেওয়াত গেলে ধাক্কাধাক্কি করা লাগে। এমনিতেই সানরাইজ সেন্টার অনেক সুন্দর, খুবই সুন্দর, মধুময় পরিবেশ। চাচা ভালা নি? জি না, হ্যাঁ, আছি। আমরা sunrise community centre আছে, ইনশাআল্লাহ আপনারা শেয়ার করবা আমরা লাইভটা, ঠিক আছে? রাখো। নিয়ে যাচ্ছে, আপনারা দেখরা এখন খানি যাচ্ছে। এখন খানি খাইলিবা। ও, আইতাম নি বা খানিত? রাখো তো, খানি আইউক দে, এনে বইয়া তো বাদে সময় কাটতো নায়। হয়। আচ্ছা, বালা নি বা? খাইলাও কা? খাইলাও, খাইয়া মাত গুনে। জি ভাই, বালা আছইন নি আপনি? খানি দেওয়া অইছে অবশেষে। অনেকক্ষণ থাকি বরযাত্রী অপেক্ষিত আছলা খানির লাগি। কিতা বেটা? অসি বেটা চলের নি? Side, side. খানি শুরু অই গেছে, আপনারা দেখরা ইতিমধ্যে। Side, side, side. যাও।